పైన కుమ్మరించి ప్రేమించిన కొత్తగా. సో ఫ్రెండ్స్, డెమో చూసారు కదా, ఫుల్ సాంగ్తో చూడండి. ఫుల్ సాంగ్తో మన టెలిగ్రామ్ గ్రూప్లో ఉంటుంది. అందులో ఫుల్ సాంగ్తో చూడండి. ఎక్సలెంట్ వచ్చింది వీడియో, అందరికీ నచ్చుతుంది. సో మన సబ్స్క్రైబర్స్ పంపించిన వీడియో సూపర్ అంటే సూపర్గా వచ్చింది ఫ్రెండ్స్. ఎక్సలెంట్ వచ్చింది, అందరికీ నచ్చుతుంది ఫ్రెండ్స్. నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలి అంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. సో కాపీరైట్ ప్రాబ్లం వల్ల నేను సాంగ్ని మ్యూట్లో పెడుతున్నా. సో మీరు ఫుల్ సాంగ్తో చూడాలంటే తప్పకుండా టెలిగ్రామ్ గ్రూప్లో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో లిరిక్స్ ఉంటుంది, ఇక్కడ ఫొటోస్ యాడ్ చేసుకోవాలి. సింపుల్ ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. ఇప్పుడు 16 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్, మీడియా, ఫోటో, దీన్ని బీట్ మార్క్ దగ్గర కట్ చేసుకోండి. దీన్ని పిల్ కంపోజిషన్ ఏరియా చేసుకోకండి, ముందుగా కిందికి తీసుకురండి, లిరిక్స్ కిందికి రావాలి. సో ఇట్లా కింద పెట్టేసేయండి. కింద పెట్టేసి ఇప్పుడు లిరిక్స్కి తగ్గట్టు ఫోటోని అడ్జస్ట్ చేసుకోండి. సో ఇలా చిన్నగా చేయడం కానీ లేదంటే పైన జరపడం, ఇట్లా జరిపేసి పెట్టేసుకోండి. సో మళ్ళీ సేమ్ ప్రాసెస్, ప్లస్ ఐకాన్, మీడియా, ఫోటో, దీన్ని కూడా బీట్ మార్క్ దగ్గర కట్ చేసుకోవాలి. మళ్ళీ దీనికి కింది తీసుకురావాలి, కిందికి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది, లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోవాలి. సో ఇక్కడ పెట్టేసి దీన్ని ఇట్లా మూవ్ అండ్ ట్రాన్స్ఫర్లోకి వెళ్ళి ఇట్లా పైన జరిపేసుకోండి. జరిపేసి కొంచెం చిన్నగా చేస్తే ఏం పర్లేదు ఇట్లా. సో ఇక్కడ పెట్టేసుకోండి. లిరిక్స్కి పైన ఉండాలి ఫోటో. ప్రతి ఫోటోకి సేమ్ ప్రాసెస్, ఇలాగే కంప్లీట్గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. సో ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఇక్కడ పైన పెట్టేసి కొంచెం జూమ్ తగ్గిద్దాం. సో ఇలా జూమ్ తగ్గించి సో ఇట్లా పెట్టేసుకోండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది, మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో చూసారు కదా, ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఎఫెక్ట్, సెకండ్, థర్డ్ 3 ఉంటాయి ఫ్రెండ్స్. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా, వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి. సో ముందుగా ఏం చేస్తామంటే ఫస్ట్ లిరిక్స్ ఉంది కదా, దీన్ని కాపీ చేసుకోండి. సో లిరిక్స్ని కాపీ చేసుకోండి. ఫస్ట్ లిరిక్స్ని కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఇక్కడ లిరిక్స్ ఉంది కదా, దీని పైనుంచి పేస్ట్. సో ప్రతిదీ, సో సెకండ్ లిరిక్స్ పేస్ట్. మళ్ళీ కింద ఫోటో ఉంది కదా, దీన్ని కూడా పేస్ట్ చేసుకోండి. పేస్ట్ చేసి ఇక్కడ కింద గ్లో ఉంది కదా, దీన్ని తీసేయండి. ఫోటో దగ్గర గ్లో తీసేయండి, లిరిక్స్ దగ్గర అలాగే వదిలేసేయండి. సో మళ్ళీ ఏం చేస్తారంటే 1, 2 వదిలేసి ఇంకో ఫోటో సేమ్ ప్రాసెస్. సో ఫోటో మీద టచ్ చేసి పేస్ట్ చేసుకోండి. పేస్ట్ చేసి కింద గ్లో తీసేయండి. సో ఇప్పుడు లిరిక్స్కి మళ్ళీ పేస్ట్ చేసుకోండి. సో సింపుల్, ఫోటోకి లిరిక్స్కి ఒక్కటే ఎఫెక్ట్ వస్తుంది. సో మళ్ళీ 2 ఫొటోస్ వదిలేసేయాలి, మళ్ళీ ఇంకోటి సేమ్ ప్రాసెస్. సో పేస్ట్, కింద లిరిక్స్ గ్లో తీసేయండి, లిరిక్స్ని ఇప్పుడు పేస్ట్ చేసుకోండి. లిరిక్స్కి గ్లో అవసరం, ఫొటోస్కి అవసరం లేదు. సో ఇట్లా వచ్చేస్తుంది. మళ్ళీ సేమ్ 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. సో పేస్ట్ చేసుకోండి. పేస్ట్ చేసి కింద గ్లో తీసేయండి, 5 లిరిక్స్ని పేస్ట్ చేసుకోవాలి. పేస్ట్ చేసి వదిలేస్తే కంప్లీట్. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. 2 ఫొటోస్ వదిలేసి ఒక ఫోటో లాస్ట్ ఇక్కడ 18 సెకండ్ 21 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. ఈ ఫోటో వరకు యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, లిరిక్స్ని కాపీ చేసుకోండి ఫ్రెండ్స్. ఫోటోని చేసిన ఏం పర్లేదు కానీ గ్లో ఉండదు. లిరిక్స్ని కాపీ చేసుకోండి. ప్రతి దానికి లిరిక్స్ కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు ఫస్ట్ లిరిక్స్ అయిపోయింది కదా, సెకండ్ లిరిక్స్. సో సెకండ్ దానికి సేమ్ ప్రాసెస్, ఫోటో మీద టచ్ చేసి పేస్ట్ చేసుకోండి. పేస్ట్ చేసి ఫోటో గ్లో తీసేయండి, మళ్ళీ లిరిక్స్కి పేస్ట్ చేసి వదిలేసేయండి. లిరిక్స్కి గ్లో అవసరం కాబట్టి దాన్ని తీసేయకండి, ఫోటోని మాత్రం గ్లో తీసేయండి. సో కంప్లీట్ సేమ్, దీన్ని కూడా 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో సింపుల్ ప్రాసెస్, లాస్ట్ వరకు సేమ్ ఉంటుంది. ఇలాగే కంప్లీట్గా యాడ్ చేసుకోవాలి. సో ఈ ఫోటో యాడ్ చేసుకున్నాం కాబట్టి ఇప్పుడు దీన్ని పేస్ట్ చేసుకోవాలి.
సో 2 ఫోటోస్ వదిలేసేయాలి. ఒక లిరిక్స్‌ని ఒక ఫోటోని పేస్ట్ చేసుకోవాలి. 2 ఫోటోస్ వదిలేసేయాలి. పేస్ట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. కంప్లీట్‌గా ఇలాగే యాడ్ చేసుకోండి. సో పేస్ట్ చేసి దీన్ని గ్లో తీసేయాలి. కింద దానికి గ్లో తీసేసి లిరిక్స్‌కి పేస్ట్ చేసుకోండి. సో సింపుల్ ప్రాసెస్ ఉంటది. ఈజీగా వీడియో చేసుకోవచ్చు. సో మీరు మాత్రం వీడియోని స్కిప్ చేయకుండా చూడండి. అంతే ఫ్రెండ్స్. సో ఇప్పుడు లాస్ట్ ఈ లిరిక్స్‌తో కంప్లీట్ అయినట్టే. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ లిరిక్స్ ఉంటది కదా! దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఉంటాయో అన్నిటికి ఒకటే ఎఫెక్ట్ వస్తది. సో ఇక్కడ 3 సెకండ్ 29 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. పేస్ట్ చేసి గ్లో తీసేయండి. సో మళ్ళీ సేమ్ దీన్ని పేస్ట్ చేసుకోండి. సో లిరిక్స్‌కి గ్లో తీసేయొద్దు. ఫోటోకి మాత్రమే తీసేయండి. సో ఇలా ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫోటోస్ ఉంటాయో అన్ని ఫోటోస్‌కి ఒకటే ఎఫెక్ట్ వస్తది. కింద గ్లో ఉంటది కదా! దాన్ని మాత్రమే తీసేయండి. సో పేస్ట్. సో మళ్ళా పైన దానికి పేస్ట్. సో కంప్లీట్ ప్రాసెస్ లాస్ట్ వరకు సేమ్ ఉంటది. ఇలాగే యాడ్ చేసుకోవాలి. గ్లో తీసేయాలి. సో గ్లో తీసేసి మళ్ళీ సేమ్ ప్రాసెస్ పేస్ట్ టైల్. సో వీడియో లెంత్ అవుతుంది అని అనుకుంటున్నా. సో లెంత్ అయితే అడ్జస్ట్ చేసుకోండి ఫ్రెండ్స్. సో లాస్ట్ ఇక్కడ వరకు ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే ఫ్రెండ్స్. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.